โยมต้านสาธุชนคนดีตังหลาย ได้ฮับฟังรายก๋านธรรมาภิวัตน์ รายก๋านธรรมาภิวัตน์ ดำเนินรายก๋านโดยต้านพระสาธิต ธีระปัญโญ สถาบันธรรมาภิวัตน์ อำเภอแม่เมาะ จังหวัดลำปาง เป๋นประจ๋ำทุกวันอังคาร เวลาตี 5 จ๋นเถิง 7 โมง สัญญาณต้านพร้อมแล้ว นิมนต์เลยครับ นิมนต์ครับ ครับผม กราบถวายความเคารพ พระเถรานุเถระตี้เคารพอย่างสูงทุกรูป เจริญสุขสวัสดีสาธุชนท่านผู้ฟังทุกคนทุกท่าน สำหรับสาธุชนท่านผู้ฟังตี้ให้เกียรติฮับฟังรายการธรรมาภิวัตน์ อันเป๋นรายการวิทยุเพื่อการเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม รายการนี้ฮับผิดชอบโดยอาตมาภาพ พระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัตน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัตน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง รายการนี้ออกอากาศทุกวันอังคาร ในช่วงเวลาตี 5 ไปจนถึง 7 โมงแม่เจ๊า ออกอากาศผ่านตางสถานีวิทยุในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ออกอากาศผ่านตางเฟซบุ๊กไลฟ์ของท่านอาจารย์พระครูอภิวัฒนวิกรม ของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ วัดฝายหิน บันทึกเทปเอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคนิค กฟผ. แม่เมาะ ท่านผู้ฟัง สำหรับท่านผู้ฟังตี้ติดต๋ามฮับฟังตางสถานีวิทยุ สำหรับท่านผู้ฟังตี้ติดต๋ามฮับฟังตางไลฟ์สดก็ดีนะฮะ ถ้าอยากจะฟังย้อนหลังนะ ต้องเข้าไปดูในเพจของสถาบันธรรมาภิวัตน์นะ เข้าไปตี้กูเกิลนะ แล้วก็พิมพ์คำว่า สถาบันธรรมาภิวัตน์นะ เสร็จแล้วท่านก็จะได้ปะได้ปบกับคลิปวิดีโอตี้ได้บันทึกก๋านออกอากาศนะ ในสถานีวิทยุไว้ทุกคลิปในหั้นนะฮะ ก็สามารถไปติดต๋ามฮับฟังตันนี้ได้ ตลอดจ๋นเถิงไปดูในเฟซบุ๊กของอาตมาภาพ พระสาธิต ธีระปัญโญได้ ท่านผู้ฟัง ในห้วงเวลานี้เป๋นห้วงเวลาตี้อากาศนะ มีก๋านเปลี่ยนแปลง บึดหนาวบึดฮ้อนนะ ขยับเข้าขยับออกกั๋นอยู่อย่างนี้นะ เพราะว่ามันเป๋นป๋ายฝนแล้วก็ต้นหนาว อันวันก่อนหลายวันก่อนนะ ก่อนหน้านี้ประมาณสักอาทิตย์นึ่งเนี่ย ก็เริ่มสีหนาวๆ ขึ้นมานะ ดูอุณหภูมิก็ประมาณสัก 19 องศานะ แต่ว่าสักถอยหลังมาสักหน้อยนึ่ง ฝนลงนิดๆ หน่อยๆ อากาศก็สูงขึ้น ฮ้อนขึ้นนะฮะ แต่ว่าวันซืนนะ ญาติโยมจากจังหวัดพระนครศรีอยุธยานะ เปิ้นมาทอดกฐินในวันตี้ 23 ตุลาคม 2565 ของตี้พักสงฆ์สถาบันธรรมาภิวัตน์ตี้ผ่านมา ก็แนะนำเปิ้นว่า อัน ถ้ามาตางภาคเหนือ เตรียมผ้ากั๋นหนาว เตรียมเสื้อกั๋นหนาวไว้เน่อ นี่นะ บ่ากองเปิ้นมาฝนนะฮะ ก็โปรยปรายเนาะ เล็กๆ น้อยๆ ก็ทำหื้ออากาศสูงขึ้น เปิ้นก็บอกว่า โอ้ บ่ตันได้ใจ๊ผ้ากั๋นหนาวสักกำนะ อันนี้คือสภาวะอากาศ แล้วก็อากาศอย่างเนี้ย ท่านผู้ฟัง ทำหื้อคนเจ็บเป๋นเยียนไข้ แล้วก็โรคติดต่อ โดยเฉพาะโรคโควิด 19 เนี่ยนะ โคโรนาไวรัสนี่นะ ก็จะกลับคืนมา เพราะฉะนั้น ท่านผู้ฟังต้องระมัดระวังฮักษาเนื้อฮักษาตั๋ว แต่ก็ต้องฟังอุตุนิยมวิทยาตี้เปิ้นบอกว่า หนาวแน่ปี๋นี้นี่นะ ก็เตรียมผ้ากั๋นหนาว เตรียมเสื้อกั๋นหนาวกั๋นไป ส่วนเรื่องน้ำท่วมตางภาคเหนือของเฮาคงจะบ่มีละนะฮะ แต่ทีเนี้ย ตางภาคกลาง ปี้น้องปทุมธานี อยุธยา นนทบุรี กรุงเทพฯ แล้วก็อีสานบางส่วน ก็ยังได้รับผลกระทบจากน้ำท่วมอยู่นะ เพราะว่าน้ำเหนือไหลลงไป ปิงวังยมน่านลูกนะ ไปรวมกั๋นเป๋นแม่น้ำเจ้าพระยา ตี้ปากน้ำโพ นครสวรรค์ ไหลลงไปทะเลนะ ทำหื้อไปท่วมตางปู๊น เพราะว่าตางปู๊นนั้นเป๋นตี้ต่ำ ก็ส่งก๋ำลังใจ๋ท่านผู้ฟัง หื้อกับปี้น้องตี้อยู่ฝั่งตางปู๊นทั้งหมด หื้อได้อยู่รอดปลอดภัย ตลอดจ๋นเถิงเมื่อได้รับวิกฤต ก็ขอหื้อมีคนไปจ้วยไปเหลือนะ แล้วก็อดทนก้าวพ้นข้ามผ่านปัญหาและอุปสรรคอันนี้ไปนะฮะ ท่านผู้ฟัง ช่วงนี้ก็เป๋นช่วงฤดูก๋านกฐินนะฮะ ฤดูก๋านกฐิน ตะวานี้นะ มีคุณแม่ทองเล็ก เมตราวัฒนานะ เปิ้นก็มาแอ่วมาหามาเยี่ยมเยือน ก็มีผู้ติดต๋ามเปิ้นนะ ซึ่งก็เป๋นคนเจียงใหม่นะฮะ ก็มาอู้หื้อฟังว่า พระอาจ๋ารย์ ฟังรายก๋านพระอาจ๋ารย์อยู่เน่อนะ ตางคลื่นสีขาว แสดงว่าในเจียงใหม่เนี่ยก็มีคนฟังกั๋นนักกั๋นหลาย ตลอดจ๋นเถิงในงานกฐินท่านผู้ฟัง ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ เมื่อวันตี้ 23 ตี้ผ่านมาเนี่ย ก็มีปี้น้องหลายผู้หลายคนนะ ตึงปี้น้องในจังหวัดลำปาง ตึงปี้น้องละปูนนะ ตึงปี้น้องตี้อื่นตี้ไก๋ ตี้ติดต๋ามรับฟังสถานีวิทยุอยู่นะ รับฟังรายก๋านอยู่ ก็ปากั๋นมาออกโฮงตานเลี้ยงญาติโยมนะ เก้าอี้หรือว่าโต๊ะตี้จะตั้งโฮงตานบ่พอ ต้องเอาลงเอาไปเอานะตี้บ้านขึ้นมานะ เพราะว่าอันก็คาดคะเนว่า เฮารบกวนญาติโยมในวันตี้ 17 สิงหาคม 2565 มาแล้ว ในงานครบรอบ 1 ทศวรรษ 10 ปี ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ในรอบนี้ก็บ่อยากจะรบกวนอะหยังญาติโยมนักนะ แต่ปรากฏว่า เปิ้นก็มีใจ๋ศรัทธา ได้มาฮ่วมทำบุญสุนตานกั๋นนะ ได้มาฮ่วมกิ๋นฮ่วมตานกั๋นหลายหลากนะฮะ ก็ต้องอนุโมทนาบุญกับญาติโยมตี้มาฮ่วมกิ๋นฮ่วมตานกั๋น มาฮ่วมอนุโมทนาบุญกั๋นนะฮะ ทีนี้ก่อนจะเข้าสู่เนื้อหาสาระในวันนี้เนี่ย จะได้อู้เอ่ยกั๋นเถิงเรื่องในงานกฐินวันตี้ 23 ตี้ผ่านมาก่อนนะฮะ ก็ในวันตี้ 23 ตี้ผ่านมา มีญาติโยมมาร่วมทำบุญ ก็คือคุณแม่ชะแล่ม อุดมทรัพย์ พร้อมกับญาติธรรมนะ ตี้เป๋นประธานทอดกฐินสามัคคีในปี๋นี้ โดยก๋านประสานงานของท่านอาจ๋ารย์พระครูสุธีปริยัติยาภรณ์นะ วัดชุมพลนิกายาราม ราชวรวิหาร เปรียญธรรม 7 ประโยคนะฮะ แล้วก็พระอาจ๋ารย์มหาไพฑูรย์ รัตนญาโณ เปรียญธรรม 9 ประโยค พระอาจ๋ารย์มหาเอกมล ทิตมโนนะ เปรียญธรรม 7 ประโยค แล้วก็พระสุเมธนะ สุเมโธ ตี้ได้เป๋นสะพานบุญเชื่อมประสานหื้อกับคุณแม่ชะแล่ม อุดมทรัพย์นะ พร้อมกับญาติธรรมเนี่ย มาเป๋นประธานในพิธีทำบุญทอดกฐินสามัคคีในปี๋นี้ รวมไปจ๋นเถิงพระคุณเจ้านะ ต้องอนุโมทนาบุญ กราบขอบพระคุณพระคุณเจ้าวัดสบปาดนะ วัดแม่จาง แล้วก็ตี้พักสงฆ์ปงท้นปิน แล้วก็อุทยานธรรมสุนทรมุนี ท่านพระอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ ตี้มาร่วมเป๋นสงฆ์ในพิธีร่วมอนุโมทนา ตี้สำคัญท่านผู้ฟังต้องอนุโมทนากับท่านรองศาสตราจ๋ารย์ ดอกเตอร์ วิโรจน์ อินทนนท์ แล้วก็อาจ๋ารย์ ดอกเตอร์ สมทบ พาจรทิศนะ กัลยาณมิตรผู้ใหญ่ตี้อนุเคราะห์มาเป๋นมัคนายก แล้วก็ผู้ช่วยมัคนายก นำผู้มาร่วมทำบุญ มาร่วมกิจก๋านกิจกรรมประกอบพิธีนะฮะ ตี้สำคัญคืออนุโมทนาบุญกับนายหมวดเอกปิยวุฒิ พิทักษ์บริบาล ปลัดอำเภอหัวหน้ากลุ่มงานบริหารงานปกครองอำเภอแม่เมาะ ซึ่งมาแตนท่านนายอำเภอ นายอำเภอท่านติดภารกิจนะ แล้วก็บ่ค่อยสบายนะ ป่วย ก็เลยมอบหมายหื้อกับนายหมวดเอกปิยวุฒิ พิทักษ์บริบาล ปลัดอำเภอ หัวหน้ากลุ่มงานบริหารงานปกครองอำเภอแม่เมาะ มาฮ่วมอนุโมทนาบุญแตน อนุโมทนาบุญกับคุณโยมวิภาดา วิบูลย์พันธ์ พัฒนาการอำเภอแม่เมาะ ตี้มาฮ่วมบุญทุกงานทุกงานนะ เวลามีกิจกรรมสำคัญนะฮะ อนุโมทนาบุญกับคุณโยมสุภารัตน์ สมดวง นายกสมาคมพัฒนาแม่เมาะ ตี้มาฮ่วมอนุโมทนา อนุโมทนาบุญกับคุณโยมมะลิวัลย์ นาควิโรจน์ ประธานเครือข่ายสิทธิผู้ป่วยแม่เมาะ ตี้มาฮ่วมอนุโมทนาบุญ อนุโมทนาบุญกับคุณโยมสมบัติ ขุนพินิจ นายกองค์การบริหารส่วนตำบลสบป้าด พร้อมคณะ ตี้มาร่วมอนุโมทนาบุญ อนุโมทนาบุญกับคุณโยมวรันทิตา สิทธิฤทธิ์ ผู้อำนวยการโรงพยาบาลส่งเสริมสุขภาพตำบลสบป้าด ตี้มาร่วมอนุโมทนาบุญ อนุโมทนาบุญกับกู้คนกู้ท่าน ตี้มาฮ่วมทำบุญออกโฮงตาน เลี้ยงหมู่มาร่วมงานกู้คนนะฮะ แล้วก็อนุโมทนาบุญกับท่านอาจารย์สุวรรณ จงสัมฤทธิ์ดี รองนายกเทศมนตรีเทศบาลตำบลแม่เมาะ ตี้นำเครื่องดนตรีนะ พิณนะ เครื่องพิณ มาแห่ มาฮ่วมงาน อนุโมทนาบุญกับคณะกรรมการตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ แล้วก็ญาติธรรมทุกท่านตี้มาจ้วยกั๋นนะ ตั้งแต่เตรียมงาน จัดงาน แล้วก็เก็บงาน อนุโมทนาบุญกับกู้คนกู้ท่านนะ เน้นตี้สำคัญตี้สุดนะฮะ ตี้มาทำบุญในพิธีทำบุญทอดกฐินสามัคคีในปี๋นี้ ทั้งตี้มาด้วยตั๋วเอง แล้วก็ฝากญาติธรรมมา แล้วก็ทำบุญผ่านบัญชีธนาคารของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ท่านผู้ฟัง บัดนี้นะ พระสงฆ์ได้ครองผ้ากฐิน ต๋ามพระบรมพุทธานุญาตแล้วนะ ส่วนปัจจัยบริวารกฐินนั้น ก็เอาไปสร้าง เอาไปแป๋งนะ ศาลาโรงครัวนะ ต๋ามเจตจำนงของเจ้าภาพนะฮะ เรื่องกฐินเป๋นเรื่องผ้านะ เฮา เปิ้นเจ้าภาพเนี่ย เปิ้นได้ตอดผ้ากฐินเรียบร้อย พระสงฆ์ได้ครองแล้วก็เป๋นอันเสร็จพิธีนะ ส่วนปัจจัยบริวารนั้น เจ้าภาพเปิ้นประสงค์นะ จะหื้อนำเอาไปสร้างศาลาโรงครัวนะ เพื่อเป๋นประโยชน์ของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ แล้วก็กลุ่มคนนะ องค์กรต่างๆ ตี้มาใจ๊ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์นะ ต่อไปในภายภาคหน้านะฮะ ท่านผู้ฟัง อันนี้ต้องอนุโมทนาบุญกับทุกท่านนะ ท่าน โดยเฉพาะท่านผู้ฟังเนาะ นะ ตี้ฟังอยู่นะ มาเลี้ยงโฮงตาน ตลอดจ๋นเถิงได้มาฮ่วมทำบุญกั๋นนะ บ่ได้มาก็ฝากกั๋นมานะ บ่ได้มาก็ได้อู้เอิ้นเจิญจวนกั๋นมา มาฮ่วมบุญกั๋น ตั๊ดนี้ต้องอนุโมทนาบุญ ในช่วงนี้ท่านผู้ฟังก็ยังเป๋น เปิ้นฮ้องว่าเป๋นฤดูกาลกฐินนะ เป๋นฤดูกาลกฐิน จะมีแหมตี้นึ่งท่านผู้ฟัง ตี้วัดตุ้งโป่งนะ ตำบลเมืองปาน อำเภอเมืองปาน จังหวัดลำปาง ของท่านพระสมชาติ ชาตะปัญโญ เปรียญ หรือว่าพระมหาสมชาตินะฮะ เปิ้นจะทอดถวายวันอังคารตี้ 1 พฤศจิกายน 2565 เวลาบ่ายโมงเกิ่งนะฮะ ตี้วัดตุ้งโป่งนะ อำเภอเมืองปาน จังหวัดลำปาง ในวาระโอกาสนี้เนี่ย เปิ้นจะเอาไปบูรณะปฏิสังขรณ์ เอาไปสร้างท่านผู้ฟัง เอาไปสมทบทุนสร้างกุฏิอินทจักโกอนุสรณ์นะ ซึ่งเป๋นครูบานะ อยู่ตั๊ดหั้นนะฮะ เพราะฉะนั้นพี่น้องท่านผู้ฟังใค่ไปฮ่วมทำบุญกับท่านพระมหาสมชาตินะ ก็เรียนเชิญเจริญพรได้ไปฮ่วมทำบุญนะ ได้ เปิ้นฮ้องว่าไปอนุโมทนาบุญกั๋นได้ เดี๋ยวจะขอหมายเลขบัญชีของพระอาจารย์นะฮะ เพื่อตี้จะหื้อญาติโยมได้ฮ่วมอนุโมทนาบุญกั๋น ได้ฮ่วมฮอม คนละเล็กคนละน้อยนะฮะ เพื่อตี้จะไปฮ่วมสร้าง เผื่อท่านใดบ่ได้ไปนะฮะ ก็จะได้โอนปัจจัยผ่านบัญชีธนาคารนะฮะ เพื่อตี้จะไปฮ่วมทำบุญนะ ใน วาระโอกาสนี้ขณะตี้ก่ำลังรอต้านพระอาจารย์มหาสมชาติ ชาตะปัญโญนะ แจ้งเรื่องของหมายเลขบัญชีมาเนี่ย ท่านผู้ฟัง ฤดูกาลนี้ก็ยังเป๋นฤดูกาลกฐิน ผู้คนในระยะนี้ก็ไปฮ่วมกั๋นทำบุญทอดกฐินสามัคคี หลายตี้หลายตางนะฮะ หลายตี้หลายตาง ปอดีต้านพระอาจารย์มหาสมชาติ ชาตะปัญโญ ส่งหมายเลขบัญชีของวัดตุ้งโป่งมาแล้วนะ ท่านผู้ฟังสามารถมาฮ่วมทำบุญกั๋นได้ตี้ธนาคารกรุงไทย ธนาคารกรุงไทย สาขาเซ็นทรัลพลาซ่า ลำปาง จื้อบัญชีวัดทุ่งโป่งนี่นะ หมายเลขบัญชี 678 658 7119 หมายเลขบัญชี 678 658 7119 นะ เป๋นธนาคารกรุงไทย สาขาเซ็นทรัลพลาซ่า ลำปาง นะ จื้อบัญชีวัดตุ้งโป่ง หมายเลขบัญชี 678 658 7119 นะ เดี๋ยวจะได้บอกเป๋นระยะระยะนะ หื้อศรัทธาสาธุชนตังหลายได้ไปฮ่วมบุญกั๋นนะฮะ อันนี้ก็เป๋นบุญนึ่งตี้เฮาสามารถได้ไปร่วมทำบุญนะ กั๋นได้ในวาระโอกาสเทศกาลงานบุญกฐิน งานบุญกฐินอย่างตี้บอกต้านผู้ฟังจ๋ำกัดเวลา ในวันลอยกระทงก็เป๋นวันสุดท้ายนะ ของเทศกาลทอดกฐินสามัคคี หลังจากนั้นก็บ่ได้มีละนะ จะทำต่อไปก็ปี๋หน้าปู้นนะฮะ ต่อไปก็ปี๋หน้าปู้น ปี๋หน้าปู้นเลยนะฮะ เพราะฉะนั้นเนี่ย ต้านผู้ฟัง เปิ้นก็ฮ้องว่าเป๋นโอกาสดีนาทีทอง ตี้เฮาจะได้สั่งสมบุญกฐินทาน ซึ่งกฐินทานเป๋นเรื่องผ้านะ แล้วก็เปิ้นฮ้องว่าปัจจัยกฐินนั้นก็เอามาสร้าง เอามาบูรณะปฏิสังขรณ์ศาสนวัตถุต่างๆ นะ หื้อพุทธศาสนานั้นเจริญรุ่งเรืองนะฮะ คือปัจจัยสี่เนี่ยมันมีอาหารดู มันมีเครื่องนุ่งห่ม ตี้อยู่อาศัย ยารักษาโรค ในก๋านสร้างก๋านแป๋งศาสนวัตถุเนี่ยมันก็จ๋ำเป๋น แต่มันจะมีข้อแม้อันนึ่งก็คือว่า สร้างโดยตี้บ่หื้อมันอัน เปิ้นฮ้องว่าหรูหราอลังก๋านล้ำไปนะ วัดวาอารามต่างๆ เนี่ย ก็ต้องสร้างหื้อมันเรียบง่ายประหยัดประโยชน์นะ เอาไว้ใจ๊ประโยชน์สูงสุดอะ หื้อเกิดประโยชน์สูงสุดนะ อันนี้อันนึ่งเนาะ ตี้จะอู้เอ่ยกับต้านผู้ฟัง แต่ว่าถ้ามาฮ่วมทำบุญกับปี้น้องคลื่นสีขาวแล้วเนี่ย รับรองนะ ได้บุญเต๋มนะ เพราะว่าครูบาอาจ๋ารย์นั้นเปิ้นก็ปาต้านผู้ฟังเอาไปสร้างบุญสร้างบารมีนะ หื้ออิ่มหื้อเต๋มกั๋นนะฮะ อันนี้ก็เป๋นเรื่องนึ่ง ตี้ประชาสัมพันธ์บอกกล่าวข่าวบุญกับต้านผู้ฟังนะ เมื่อเจ๊านี้อารัมภบทนะ ได้สองเรื่องนะฮะ เรื่องแรกก็คือ สามเรื่องด้วยซ้ำนะ สามเรื่อง เรื่องตี้หนึ่งก็คือ ความเป๋นห่วงเป๋นใย ก๋านหื้อก๋ำลังใจ๋ปี้น้องตี้ประสบกับปัญหาน้ำท่วมทั่วประเทศ เรื่องตี้สองก็เป๋นเรื่องของงานกฐินทานของตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบปาด อำเภอแม่เมาะ จังหวัดลำปางตี้ผ่านมา เรื่องตี้สามก็เป๋นเรื่องของอันงานกฐินทานเหมือนกั๋น ของพระอาจ๋ารย์มหาสมชาติ ชาตะปัญโญ นะ ตี้เฮาจะไปฮ่วมกิ๋นฮ่วมตานกั๋นในวันตี้ 1 พฤศจิกายน 2565 นะ บอกแถมกำนึ่งเนาะ ถ้าต้านใดจะฮ่วมทำบุญ บ่ได้ไปอี้เนาะ นะฮะ ก็โทรไปแจ้งเปิ้นตวย ว่าบ่ได้ไปเนาะ ติดภารกิจ ติดธุรกิจ นะ แล้วก็ทำบุญผ่านหมายเลขบัญชี ผ่านบัญชีไปแล้วอี้นะฮะ เป๋นบัญชีกรุงไทย ต้านผู้ฟัง สาขาเซ็นทรัลพลาซ่า ลำปาง นะ จื้อบัญชีวัดทุ่งโป่ง นะ หมายเลขบัญชี 678 658 7119 นะ หมายเลขบัญชี 678 658 7119 นะ ก็สามารถ อนกั๋นได้นะฮะ ท่านผู้ฟัง ในวาระโอกาสนะ ตี้เฮาดำเนินชีวิตนะ มาผ่านฮ้อนผ่านหนาว ผ่านเรื่องราวต่างๆ หลายผู้หลายคนก็ผ่านมานักหลายสิบปี๋นะ หลายผู้หลายคนก็ผ่านมาบ่นักนะ เพราะว่าอายุน้อยนะ ตี้ว่าผ่านมาบ่นักนี่ก็คืออายุน้อย ตี้ว่าผ่านมานักนี่ก็คืออายุเยอะนะ หลายท่านตี้ฟังอยู่เนี่ย 70 ก็มีนะ 80 ก็มี 90 ก็มีนะฮะ ณ โอกาสนี้ ณ เวลานี้หลายคนหลายท่านก็นอนฟัง เพราะว่าตื่นละ บ่ฮู้จะเยียะอย่างใด บ่ฮู้จะเยียะอะหยังนี่นะ นอนฟังวิทยุ เอาวิทยุเนี่ยเป๋นมิตรคู่เรือนนะ เป๋นเพื่อนคู่ใจ๋นะ บางคนก็เยียะกับข้าวกับป๋าละ บางคนก็เผี้ยวผัดทำความสะอาดบ้านจองห้องหอ บางคนก็ออกก๋ำลังก๋ายนะ เอ็กเซอร์ไซส์นะ หลายอย่าง บางคนก็นั่งดูทีวี นั่งฟังวิทยุ สารพัดตี้จะทำนะฮะ แต่ว่าตลอดระยะเวลาตี้ผ่านมาเนี่ย ท่านผู้ฟัง เฮาผ่านปัญหา เฮาผ่านอุปสรรคนักหนาจารีนะ ดีพ่อง ฮ้ายพ่อง ก็คือเรื่อง เป๋นทั้งเรื่องดีพ่อง เป๋นทั้งเรื่องบ่ดีพ่อง ตี้ว่าดีพ่อง ฮ้ายพ่องนี่นะ ผ่านมา บางพ่องก็หนัก โอ้ เจียนต๋ายเน่อท่านผู้ฟังเน่อ ฮิมต๋ายนะ ถ้าเป๋นภาษาบ้านเฮาอะ หนักฮิมต๋าย กว่าจะผ่านจะป๊นมันมาได้นะ บางเตื้อก็ผ่านได้ง่ายๆ นะ สุขต้อง สุขพ่อง ตุ๊กพ่องนะฮะ ทีนี้ท่านผู้ฟัง ถ้าท่านไหนคนใดเนี่ย เอาธรรมะของพระพุทธเจ้าไปใจ๊ในชีวิตประจ๋ำวัน ปัญหาอุปสรรคมันจะมีกั๋นกู้คนนะฮะ บ่ว่าจะเป๋นใผก็ต๋าม ตราบใดนะ ตี้ยังมีกิเลสอยู่ ปัญหาและอุปสรรคมีทุกคน แต่ถ้าจะหมดปัญหานะ จะต้องเข้าถึงนิพพาน ต้องเป๋นพระอริยบุคคล ชั้นโสดาบัน สกิทาคา อนาคา และอรหันต์ อันนั้นเปิ้นอยู่บนโลก โดยตี้โลกนั้นบ่สามารถจะไปควบคุมอะหยังเปิ้นได้แล้ว อยู่บนโลกตี้เต๋มไปด้วยความตุ๊กข์ เปิ้นก็บ่ตุ๊กข์ เหมือนดอกบัวตี้เกิดจากขี้เปอะโคลนตม แต่ก็บ่ติดขี้เปอะโคลนตม ถ้าเฮาเอาธรรมะของพระพุทธเจ้าไปใจ๊ในชีวิตประจ๋ำวันนะ ในก๋านดำเนินชีวิตอะ ในก๋านเป๋นอยู่อะนะ อย่างตี้เปิ้นบอกว่าเอาธรรมเป๋นฐานเนี่ย เอาธรรมะมาเป๋นฐานในก๋านดำเนินชีวิต ถ้ามันจะล้ม มันก็ล้มบนฐานธรรมนะ ยิ่งกว่า มันจะดียิ่งกว่าล้มบนฟูก มันนุ่มกว่านั้นนะ ฐานธรรมนะฮะ มันจะเจ็บน้อย มันจะบ่ตุ๊กข์ เพราะฉะนั้นเนี่ยเป๋นอันนึ่งตี้พระคุณเจ้าทุกรูปปรารถนา อยากจะหื้อญาติโยมใจ๊ชีวิตบนฐานธรรม คือย่างก้าวบนฐานธรรมเนี่ยก็หมายความว่าจะเยียะอะหยัง จะกึ๊ดอะหยัง จะอู้อะหยังเนี่ย ต้องกึ๊ดเถิงศีลเถิงธรรม กึ๊ดเถิงเรื่องเป๋นศีลเป๋นธรรมทั้งหมด ถ้าเฮาอู้แบบเป๋นศีลเป๋นธรรม เฮากึ๊ดแบบเป๋นศีลเป๋นธรรม เฮาปฏิบัติต๋ามหลักศีลหลักธรรมเนี่ย ผลกระทบ ภาษาฝรั่งเปิ้นฮ้องว่าเอฟเฟกต์ ตี้จะเกิดขึ้นเนี่ย ท่านผู้ฟัง มันก็เป๋นประโยชน์มากกว่าเป๋นโต้ษ แต่ถ้าเฮาอู้ เฮากึ๊ด เฮาทำบนฐานกิเลส ฐานของความโลภ ฐานของความโขด ฐานของความหลง มันจะเป๋นลบทั้งหมดนะ เพราะฉะนั้นต้องดำเนินชีวิตบนฐานธรรมนะ เพื่อหื้อโลกนี้มันสุขสงบร่มเย็น แต่พอประเทศเฮา ณ เวลานี้เนี่ย คนมันดำเนินชีวิตบนฐานกิเลส อาจจ้างมันเต๊อะเนาะ ท่านผู้ฟังเนาะ คนอื่นน่ะจะดำเนินชีวิตบนฐานกิเลสก็ไม่เป็นไร แต่ขอหื้อหมู่เฮาเนี่ย ซึ่งเป๋นปี้น้องตี้ติดต๋ามฮับฟังสถานีวิทยุอยู่ บ่ว่าจะเป๋นสถานีไหน ทั่วทุกสถานีตี้ท่านผู้ฟังทั้งหลายติดต๋ามฮับฟังกั๋นเนี่ย ขอให้ดำเนินชีวิตบนฐานธรรมนะ เมื่อดำเนินชีวิตบนฐานธรรมแล้วเนี่ย ปัญหาอุปสรรคต่างๆ เนี่ย มันก็จะลดลง มันก็จะเบาบางลง แล้วก็มันจะไม่มีนะฮะ วันนี้ก็เลยเลือกเอาท่านผู้ฟังเรื่องราวตี้อยู่ในหนังสือของอันกรมสุขภาพจิต กระทรวงสาธารณสุขนะฮะ อันเป๋นหนังสือคู่มือดูแลตนเองนะ เรื่องทำอย่างไรเมื่อใจเป็นทุกข์ นะ มันเหมาะนะ ท่านผู้ฟังนะ เยียะจาใดเมื่อใจ๋เฮาตุ๊กข์ เฮาจะเยียะอย่างใดเมื่อใจ๋เฮาตุ๊กข์ นะ กรมสุขภาพจิตเปิ้นก็พิมพ์หนังสือเล่มนี้ออกมา แล้วก็อาตมาไปดูหน้า 3 ถึงหน้า 7 มันมีประโยชน์ เพราะว่ามันเอาหลักธรรมในทางพระพุทธศาสนาเนี่ย ไปใส่ในหั้นตวย เป๋นข้อหื้อผู้คนทั้งหลายในประเทศนี้ได้ปฏิบัตินะ ก็เลยเอาเรื่องนี้ท่านผู้ฟังมาอู้หื้อท่านผู้ฟังทั้งหลายได้ฟัง เกริ่นมาตั้งแต่ต้นว่า เฮาผ่านฮ้อน ผ่านหนาว ผ่านตุ๊กข์ ผ่านสุขนะ ผ่านปัญหา ผ่านอุปสรรค ขึ้นๆ ลงๆ ดีๆ ฮ้ายๆ เฮาก็ผ่านมาได้ บางเรื่องตี้ผ่านมาก็ฮิมต๋ายเนาะ บางเรื่องตี้ผ่านมาก็สบายๆ แต่ถ้าหากว่า เฮาเข้าถึงธรรม เฮามีธรรม ปัญหาและอุปสรรคเนี่ย จากตี้มันใหญ่ๆ นี่นะ มันจะก๋ายเป๋นเรื่องเล็ก จากเรื่องเล็กนะ ก็เป๋นบ่าฮ่อยน้อยจา คนบ่าเก่าฮ้องว่าบ่าฮ่อยน้อยจา ก็คือมันหายไปเหีย มันบ่มีเหีย จากเรื่องใหญ่ก็เป๋นเรื่องเล็ก จากเรื่องเล็กก็เป๋นบ่าฮ่อยน้อยจา เนี่ยนะ มันก็จะบ่มีผลกระทบ บ่มีเอฟเฟกต์อะหยังกับเฮา เพราะฉะนั้นท่านผู้ฟังตี้ก่ำลังตุ๊กอกตุ๊กใจ๋ด้วยหลายๆ เรื่อง ก็ลองมาฟังเรื่องนี้อยู่ สำหรับท่านตี้ยังบ่ตุ๊กอก ยังบ่ตุ๊กใจ๋เตื้ออี้นะ ก็ฟังไว้ลูก เป๋นวัคซีน เป๋นวัคซีนฉีดไว้ก่อนนะ ป้องกั๋น เผื่อเวลาเจอตุ๊กข์ขึ้นมาปุ๊บ อ้อ สบาย สบาย เฮามีวัคซีนแล้ว เฮาป้องกั๋นแล้ว เรียบร้อยแล้วอี้นะ นะฮะ ในบทความท่านผู้ฟังของหนังสือนะ คู่มือดูแลตนเองนะ เรื่องทำอย่างไรนะ เมื่อใจเป็นทุกข์ ของกรมสุขภาพจิตกระทรวงสาธารณสุขเนี่ย มันมีอันนึ่งตี้เปิ้นบอกว่า ปัญหาตุ๊กข์ใจ๋ผ่อนคลายและก็ป้องกั๋นได้ เปิ้นตั้งหัวข้อไว้อย่างนั้น ท่านผู้ฟัง ปัญหาตุ๊กข์ใจ๋ผ่อนคลายและป้องกั๋นได้ ในเบื้องต้นเนี่ยเปิ้นบอกว่า ตี้มาของความตุ๊กข์ส่วนใหญ่มาจากคนใกล้ตั๋วของเฮานั่นเอง ตี้มาของความตุ๊กข์ส่วนใหญ่มาจากคนใกล้ตั๋วของเฮานั่นเอง แต่ถ้าเฮามองแหมมุมนึ่งซึ่งเป๋นมุมกลับ ท่านผู้ฟัง บ่ใจ้คนใกล้ตั๋วตี้ทำหื้อเฮาตุ๊กข์ แต่การยึดถือต่างหากตี้ทำให้เราทุกข์นะ การเข้าไปยึดไปถือในบุคคลเหล่านั้นเนี่ย อันเนี้ยมันเยียะหื้อเฮาตุ๊กข์นะ แต่ถ้าเฮามองต๋ามธรรมชาติ มองต๋ามธรรมดาของความเป๋นมนุษย์เนาะ เฮาจะหันความเป๋นเช่นนั้นเองของความเป๋นมนุษย์ ป้านั้นปากนัก มันก็เปิ้นก็เป๋นอย่างอั้น ปู่นั้นขี้จิ เปิ้นก็เป๋นอย่างอั้น โอ้ เนี่ยนั้นขี้จ่ม เปิ้นก็เป๋นอย่างอั้น เป๋นอย่างอั้น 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 ตถตา เป๋นเช่นนั้นเอง เปิ้นก็เป๋นของเปิ้นอย่างอั้นนะ ถ้าตัดตั๋วยึดถือนะได้เนี่ย เฮาก็จะหมดตุ๊กข์อะ มองว่าเป๋นธาตุทั้งสี่ ดิน น้ำ ลม ไฟ มองว่าเป๋นต๋ามเหตุต๋ามปัจจัย มองว่าเป๋นเรื่องของกิเลสของใผของมัน ตี้มันมีทั้งฟูขึ้น แล้วก็จมลงนะ อย่างเงี้ยนะ แต่ทีนี้ในตั๊ดนี้เนี่ย ท่านผู้ฟัง เปิ้นก็บอกว่า คนใกล้ชิดเนี่ย บ่ว่าจะเป๋นครอบครัว ญาติพี่น้อง เปื้อนฝูง ผู้ร่วมงาน อันในตางธรรมนี่นะ เปิ้นอธิบายไว้ตวยว่า รวมเถิงตั๋วเฮาตวย ตี้ทำหื้อเกิดตุ๊กข์อะ นอกจากจะเป๋นครอบครัว นอกจากจะเป๋นญาติพี่น้อง นอกจากจะเป๋นเปื้อนฝูง ผู้ร่วมงานแล้ว ในตางธรรมเนี่ย เปิ้นก็รวมเถิงตั๋วเฮาตวย อย่างตี้อาตมาภาพบอกก็คือการยึดถือนะ แล้วทีนี้ในตั๊ดนี้เปิ้นขยายไปว่า รวมไปจนเถิงความโลภของเฮาตวยนะ ความโขดของเฮาตวยนะ ความหลงของเฮาตวยนะ นะ ซึ่งเป๋นตั๋วกิเลสตัณหาตี้เฮายึดมั่นถือมั่น ในสิ่งเหล่าเนี้ยเป๋นตั๋วสร้างปัญหา ท่านผู้ฟัง หรือนำความตุ๊กข์มาหื้อเฮาทั้งสิ้น บ่ว่าจะเป๋นครอบครัว ญาติพี่น้อง เปื้อนฝูง ผู้ร่วมงาน รวมไปจนเถิงความโลภของเฮา ความโขดของเฮา ความหลงของเฮา ตัณหา ความอยากของเฮา แล้วก็ก๋านยึดมั่นถือมั่น นำมา ซึ่งความตุ๊กข์ตังสิ้น ท่านผู้ฟังนะ เปิ้นบอกว่าความตุ๊กข์ตี้มันทับถมลงในใจ๋ โดยบ่ถูกปลดปล่อยหื้อหลุดพ้นออกไปพ่องเนี่ย มันก็เปรียบเสมือนกับก๋านแบกของหนักไว้บนบ่าตลอดเวลานะ แบกของหนักไว้บนบ่าตลอดเวลา กำอู้กำนี้เนี่ยเหมือนกับกำตี้พระพุทธเจ้าได้ว่าไว้นะ ปัญจขันธา พราหะเว นะ ปัญจขันธา พราหะเว ขันธ์ห้าเป๋นของหนักเน่อ เฮาแบกไว้ตลอดเวลา แบกขันธ์ตังห้า รูป เวทนา สัญญา สังขาร วิญญาณ นะ ขันธ์ห้าเนาะ สรุปลงเหลือสองก็คือรูปกับนาม กายกับใจ๋อะ เฮาแบกก๋าย เฮาแบกใจ๋ เฮาแบกชีวิต เดินตางนะ ไปต๋ามเส้นตางวัฏสงสาร เวียนว่ายต๋ายเกิด มันหนัก มันหนักนะฮะ มันทำหื้อเฮานั้นตุ๊กข์นะ อย่างตี้เปิ้นว่าเนี่ย ความตุ๊กข์ตี้มันทับถมลงในใจ๋ โดยบ่ถูกปลดปล่อยหื้อหลุดพ้นออกไปเหียพ่องเนี่ย มันก็เหมือนกับก๋านแบกของไว้บนบ่าตลอดเวลา มันทำหื้อร่างก๋ายปวดเมื่อยอ่อนล้า เหมือนอย่างเดียวกั๋นกับคนตี้มีความตุ๊กข์อะ กดดันจิตใจ๋ มักจะมองบ่หันตางออก ว่าตุ๊กข์นี้เนี่ย มันมีสาเหตุมาจากอะหยังนะ มันจะแก้อย่างใดเนี่ย อย่างเช่น ตุ๊กข์เพราะว่าครอบครัว มันเป๋นเหตุหื้อผิดใจ๋ น้อยใจ๋นะ ผิดหัวกั๋นกับคนในบ้านนะ คู่ครองนอกใจ๋ อันนี้เป๋นตุ๊กข์ของครอบครัวเนาะ อู้กั๋นบ่ฮู้เรื่อง แต่ตุ๊กข์ของครอบครัวนั้น วิธีแก้วิธีนึ่งนะ อันนี้เป๋นวิธีนึ่งบ่ดายนะ จะต้องบ่หื้อเกิดเหตุก๋ารณ์ ก็คือว่าคนนึ่งไม่พูด แล้วก็คนนึ่งกึ๊ดไปคนเดียว ท่านผู้ฟัง ถ้าในครอบครัวนั้นคนนึ่งบ่อู้ แล้วคนนึ่งกึ๊ดไปคนเดียวเนี่ย อันนี้จะเป๋นเรื่องใหญ่และบานปลาย นำไปสู่ก๋านเลิกรา เพราะฉะนั้นต้องมีข้อตกลงเนาะ มีกติกาว่าจะผิดหัวกั๋นอย่างใดก็ต๋ามอี้เนาะ มันจะไปนอกก๋ายนอกใจ๋อย่างใดก็ต๋าม จะทะเลาะเบาะแว้งอย่างใดก็ต๋ามนี่นะ ต้องคุยกั๋นนะ บ่หื้อคนนึ่งบ่อู้ แล้วก็คนนึ่งกึ๊ดไปเองเกิดขึ้นนะ ในครอบครัว อันนี้เป๋นตุ๊กข์อันแรก ตุ๊กข์ตี้เกิดขึ้นจากครอบครัว ตุ๊กข์ตี้สองคือตุ๊กข์เพราะบ่มีจะกิ๋นนะ หนี้สินล้นพ้นตั๋ว ล้มละลาย ตกงานนะ อันนี้เนี่ยเป๋นตุ๊กข์ตี้เกิดขึ้น ณ ปัจจุบันวันนี้ คนบ่มีกิ๋นนัก และนักกว่านั้นคือคนมีหนี้สินนะ พุทธเจ้าได้ตรัสไว้นะ บอกว่า อีนังทานัง ทุกขังโลเก นะ อีนังทานัง ทุกขังโลเก ความเป๋นหนี้เป๋นทุกข์ในโลก ถ้าใผเป๋นหนี้มันตุ๊กข์นะฮะ คนตี้บ่เป๋นหนี้เป๋นสินเนี่ยก็บ่ตุ๊กข์นะ อย่างนั้น โยมป้อโยมแม่ของอาตมาภาพเนี่ย มาอยู่ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ด้านหลังเปิ้นก็ปลูกผักนะ แล้วก็หนี้สินเปิ้นบ่มีเนาะ เปิ้นบ่ไปกู้หนี้ยืมสินอะหยังกั๋นมา ก็ปลูกผักไปขายไปนะ หื้อแจกไปนะ จวนคนเฒ่าคนแก่ในหมู่บ้านมาปลูกกั๋นไป เยียะกั๋นไป ผักปลอดสารพิษนี่นะ ก็ปอตี้จะเอาเงินมาบำรุงวัดส่วนนึ่ง แล้วก็เอาเงินสะสมเก็บไว้ ขายผักเตื้อนึ่งก็เก็บไว้ เก็บไว้ วัดก็ได้ไปตวย จาวบ้านก็ได้ไปตวย แกก็ได้ไปตวย บ่ได้กึ๊ดอะหยังเยอะนะฮะ เพราะว่าบ่มีหนี้สิน แต่ว่าถ้ามีหนี้สินเนี่ย มันต้องเซาะหา มันต้องแสวงหา มันต้องดิ้นรนขวนขวายนะ 8 โมงแม่เจ๊าออกไป 7 โมงแม่เจ๊าออกไป 8 โมงเข้างาน ตอกบัตรเข้านะ แม่แลงตอกบัตรออก ตอกบัตรเข้า ตอกบัตรออก ในก๋านใจ๊ชีวิตอย่างเงี้ยนะ มันก็บ่มีเวลาไปกิ๋นไปตาน ไปเยียะอะหยังตี้ไหนตังใดได้นัก เต้ากับคนตี้เปิ้นบ่มีหนี้สิน อยู่อย่างสบายๆ อย่างอี้นะฮะ ถึงแม้ว่าบ่มีเงินมีทองนักนะ แต่บ่มีหนี้สินเนี่ยมันก็บ่ตุ๊กข์ เพราะว่ามันบ่มีตั๋วเร่งหื้อไปดิ้นรนไปขวนขวายอะหยังนักหนานะ อันนี้คือตุ๊กข์เพราะบ่มีกิ๋น หนี้สินล้นพ้นตั๋ว ล้มละลายแล้วก็ตกงาน ในขณะนี้เนี่ยคนก็ตกงานเยอะนะฮะ ว่างก๋านว่างงาน เพราะว่าเศรษฐกิจมันตกต่ำเนาะ สินค้าก็แปง อะหยังก็แปง มาม่าก็ขึ้นราคา ไข่ก็ขึ้นราคา นะ อันนี้ก็เป๋นตุ๊กข์อันนึ่งนะ ตุ๊กข์แถมอันนึ่งคือ ตุ๊กข์เพราะตั๋วเก่าเป๋นคนชอบกึ๊ดมาก ระแวง ฮู้สึกว่าบ่ได้ฮับความเป๋นธรรม ถูกรังแก นะ คนประเภทเนี้ยเปิ้นเป๋นคนตี้เอาจริงเอาจังในชีวิตมากเกินไป บ่ฮู้จักยืด บ่ฮู้จักหยุ่นเนาะ ก็ทำหื้อเกิดความตุ๊กข์นะ ซึ่งเป๋นคนกึ๊ดมากเนี่ย เป๋นคนระแวงเนี่ย แล้วก็เป๋นคนตี้มีความฮู้สึกว่าเฮาบ่ได้ฮับความเป๋นธรรมเนี่ย คนหมู่นี้เนี่ยจะเป๋นคนตุ๊กข์ง่าย เพราะฉะนั้นต้อง อันเนี้ยตุ๊กข์ข้อเนี้ยแก้หรือว่าจะต้องปรับตี้ทัศนคตินะ ต้องมองแบบตุ๊ลุงดีอะ อะหยังก็ดีหมดเนี่ย ฮ้ายก็ดี เสียก็ดีอะ ต้องเป๋นคนตี้มองโลกในแง่บวกนะ มองโลกในแง่ดีนะ มันเถิงจะแก้ปัญหาตั๊ดนี้ได้ บางคนก็เรื่องเล็กๆ น้อยๆ อะหยังก็เอาไปนอนกึ๊ดนะ เอามือก่ายหน้าผากกึ๊ด สุมาเต๊อะท่านผู้ฟัง มือตั๋วเก่าบ่ปอนะ เอาก่ายหน้าผากนะ มันกึ๊ดบ่ออกนะ เอาเท้าคนข้างๆ มาก่ายหน้าผากแถมกำนึ่ง อันเนี้ยคือคนกึ๊ดมากนะ มองโลกในแง่ลบ มันก็จะทำหื้อตุ๊กข์ ก็ตุ๊กข์เกิดจากความกึ๊ดนะฮะ ข้อนี้แก้ได้ด้วยก๋านทำสมาธิภาวนาอันนึ่ง เป๋นเบื้องต้นก่อน หลังจากนั้นก็ฝึกหื้อเป๋นคนกึ๊ดบวก ฝึกเป๋นคนตี้มองโลกในแง่ดีนะฮะ อันนี้คือตุ๊กข์เพราะว่าตั๋วเก่าเป๋นคนชอบกึ๊ดมาก ระแวง ฮู้สึกว่าบ่ได้ฮับความเป๋นธรรมนะ ก็ทำหื้อชีวิตมันซีเรียสนะ มันเคร่งเครียดนักล้ำไปนะ แถมตุ๊กข์นึ่งคือตุ๊กข์เพราะว่าบ่สมหวังในก๋านเฮียน บ่สมหวังในก๋านทำงาน บ่ก้าวหน้าในก๋านทำงาน ในช่วงระยะตี้ผ่านมาเฮาจะหันข่าวว่านักเรียนฆ่าตั๋วต๋าย กระโดดตึกพ่อง ยิงตั๋วต๋ายพ่อง กิ๋นยาต๋ายพ่อง แขวนคอต๋ายพ่อง นักนะฮะ รวมไปจนเถิงคนทำงานนะ อันนี้ก็เกิดจากความผิดหวังในเรื่องของเกรดนะ ในเรื่องของคะแนนในก๋านเฮียน ในเรื่องของก๋านได้เลื่อนขั้น บ่เลื่อนขั้น ตำแหน่งงาน อะหยังต่างๆ นะฮะ ก็ตี้จริงนะ เรื่องเนี้ยท่านผู้ฟัง เฮาบ่จ๋ำเป๋นต้องคาดหวังอะหยังกับมันเยอะ ทำได้เต้าใดก็เต้าอั้นนะ ผิดพลาดแล้วนะ เกรดตกแล้ว ก็ไปแก้ใหม่ ปรับปรุงใหม่ มันบ่มีอะหยังตี้จะสมบูรณ์แบบ บ่มีอะหยังตี้มันจะดีเสมอไป โลกนี้ท่านผู้ฟัง มันมีตึงขาว มันมีตึงดำ มันมีตึงต่ำ มันมีตึงสูง มันเป๋นอย่างอี้ลูกนะ เฮาต่ำได้ เฮาก็จะสูงได้ในวันหน้าเหรอ เฮาดำได้วันนี้ เฮาก็จะขาวได้ในวันหน้า เรื่องเนี้ยมันก็เหมือนกับพระพุทธเจ้าอะนะ ได้ตรัสไว้อะ บางคนเกิดมา มืดมามืดไป มืดมาก็มืดไปนะ บางคนเกิดมาอยู่ในครอบครัว อยู่ในสังคม ตลอดจ๋นเถิงหน้าต๋าผิวพรรณบ่ดีอี้เนาะ แล้วก็ทำตั๋วบ่ดี เนี่ย อันเนี้ยเปิ้นฮ้องว่ามืดมามืดไป โอ้ บางคนเนี่ย เกิดมา มืดมาสว่างไปนะ มืดมาสว่างไป บางคนเกิดมาในครอบครัวบ่ดี หน้าต๋าผิวพรรณบ่ดี แต่ทำดี อันเนี้ยเปิ้นฮ้องว่า มืดมาสว่างไปนะ สว่างไป สว่างมามืดไป บางคนเกิดในครอบครัวตระกูลตี้ดี หน้าต๋าผิวพรรณวรรณะดี แต่พฤติกรรมไม่ดี อันนี้เปิ้นฮ้องว่าสว่างมาและมืดไปนะ แถมอันนึ่งคือสว่างมาสว่างไป ก็คือเป๋นคนตี้เกิดมาในตระกูลดีนะ มีทรัพย์สินเงินทอง แล้วก็ทำความดีไปแถม อันเนี้ยเปิ้นฮ้องว่าสว่างมาสว่างไป แต่อย่างใดก็ต๋ามท่านผู้ฟัง เฮาจะเกิดมาอย่างใดก็ต๋าม บ่ว่าจะเกิดมาแบบมืดมามืดไป มืดมาสว่างไป สว่างมาสว่างไป สว่างมามืดไป อย่างใดก็ต๋าม ก็อย่างตี้บอกอะ มันมีขึ้นมีลง และตี้สำคัญคือมันปรับเปลี่ยนกั๋นได้ มันเปลี่ยนแปลง มันปรับปรุงกั๋นได้ มันพัฒนากั๋นได้นะ หื้อดีหื้อชั่วก็ได้ อยู่ตี้ใผ อยู่ตี้เฮาเนี่ย อยู่ตี้เฮาเนี่ย จะเยียะหื้อดีก็ได้ นะ จะเยียะหื้อชั่วก็ได้ เพราะว่าทุกอย่างมันขึ้นอยู่กับเหตุผลลูก เฮาอยากได้ผลก็สร้างเหตุอะ วันนี้ถ้าเฮาสร้างผลดีอะ เหตุดีแน่นอนนะ สร้างเหตุดีอะ ผลดีแน่นอนนะ สร้างผลดี สร้างเหตุดี ผลดีแน่นอน เพราะฉะนั้นมันอยู่ตี้เฮา มันเริ่มตี้เฮา ต้องสร้างเหตุดี ผลที่ออกมาจะได้ดีนะ เพราะฉะนั้นบ่ต้องซีเรียส บ่ต้องเคร่งเครียดกับเรื่องของงาน เรื่องของก๋านเฮียน หื้อมันก้าวพ้นข้ามผ่านไป สร้างเหตุดีอย่างเดียว แล้วผลดีจะตอบแทนมา แหมอันนึ่ง ตุ๊กข์เพราะว่าสูญเสียสิ่งที่มีค่านะ หรือว่าตุ๊กข์เพราะถูกทอดทิ้ง ตุ๊กข์เพราะสุขภาพบ่ดี ตุ๊กข์เพราะโรคภัยไข้เจ็บนะ เหมือนกับตี้คนเกิดมาเนาะ บ่แข็งแรงเนี่ย เหมือนตี้เกยเล่าหื้อฟังอะ ละอ่อนแม่ญิงคนนึ่งไปอยู่ตี้ประเทศสิงคโปร์ เผลอตกบนรางรถไฟ แล้วก็รถไฟมาทับแข้งปุด แข้งปุดสองแข้ง แต่แกเนี่ยบ่เอาความลำบากเหล่านั้นมาเป๋นปัญหาในก๋านดำเนินชีวิต กลับก๋ายเป๋นว่าม่วนงันสันเล้า เป๋นวิทยากรไปบรรยายปลุก สร้างแรงบันดาลใจ๋หื้อผู้คนคือตื่นขึ้นมาอี้หว่า แตนตี้ตั๋วเก่าเนี่ยจะต้องได้รับก๋านเยียวยา กลับก๋ายเป๋นว่าแข้งปุดเนี่ยไปเยียวยาคนอื่น ไปปลุกใจ๋คนอื่นหื้อลุกหื้อตื่นขึ้นมา เพราะฉะนั้นเนี่ย ตุ๊กข์ตี้มันเกิดจากก๋านสูญเสีย จากก๋านเสียสิ่งตี้เป๋นตี้ฮักตี้ปอใจ๋ รวมไปจ๋นเถิงสุขภาพบ่ดี โรคภัยไข้เจ็บเหล่านี้ อันแรกคือต้องยอมรับมันก่อน ว่ามันเป๋นตุ๊กข์ เมื่อมันเป๋นตุ๊กข์แล้วก็ไปหาสาเหตุ ว่าตุ๊กข์มันเกิดจากอะหยัง แล้วก็มองเถิงโลกตี้มันเป๋นความสุข ก็คือนิพพาน นิโรธ ว่ามันจะสวยงาม มันจะดีงามอย่างใด และแหมอันนึ่งก็คือเดินต๋ามตางในก๋านแก้ไขปัญหานั้นนะ อันนี้คือก๋านแก้ไขปัญหาในตุ๊กข์ข้อนี้นะฮะ ตุ๊กข์แหมอันนึ่งคือเป๋นตุ๊กข์ตี้เกิดจากข้างนอกนะ ตี้เฮาปะกั๋น ณ ปัจจุบันวันนี้นะ เป๋นตุ๊กข์ตี้เกิดจากก๋านเมือง ตุ๊กข์ตี้เกิดจากสังคม สิ่งแวดล้อมนะ ตี้เป๋นผลกระทบต่อเฮาโดยตรงนะฮะ คือเปิ้นก็บอกว่าถ้านโยบายก๋านเมืองดี นักก๋านเมืองดีนะ ประเทศเฮาเนี่ยไปได้ไก๋กว่านี้ จ๋ำได้นะ ในสมัยแต่ก่อนน่ะ เฮาก็ฮ้องตั๋วเก่าว่าเป๋นเสือตั๋วตี้สาม เสือตั๋วตี้สี่ เสือตั๋วตี้ห้า เมื่อ 20-30 ปี๋ก่อนปู๊นแล้วนะ จะแซงมาเลย์นะ มาเลเซียเนาะ จะแซงเวียดนามเนี่ย จะแซงสิงคโปร์ด้วยซ้ำในยุคนั้น โอ้ บ่าเดี่ยวนี้ก๋ายเป๋นว่า ก๋ายเป๋นแมวโก้งไปเหียแล้ว บ่ใจ้เสือ มันบ่ใจ้เสือสักกำ เป๋นแมวโก้งไปเหียนะ ก็มันเป๋นเรื่องก๋านเมืองนะ มันก็ส่งผลกระทบต่อเฮานะ ถ้านักก๋านเมืองดี เฮาก็จะได้ฮับประโยชน์จากก๋านไปทำนโยบายดี มันก็เป๋นตุ๊กข์อันนึ่งตี้เฮาประสบพบเจอ เมื่อสมัยแต่ก่อนเปิ้นก็ฮ้องว่าตุ๊กข์ก๋านเมืองกีฬาสีเนาะ สีนั้นสีนี้ออกมาประท้วงกั๋น ชุมนุมกั๋น ปอใจ๋กั๋น บ่ปอใจ๋กั๋นเนี่ย แต่ระยะนี้ก็เริ่มห่างกั๋นไป แต่ว่าใก้เลือกตั้งเนี่ยขึ้นมาเนี่ยก็เริ่มมีละ มีเรื่องหมู่นี้ขึ้นมาพ่องนะ โหมโรงกั๋น เพื่อนำไปสู่ก๋านเลือกตั้ง มันก็อยู่ตี้เฮาก็เหมือนกั๋นนะ ท่านผู้ฟัง อยู่ตี้เฮาเหมือนกั๋นว่า ก็จะเลือกคนอย่างใดอะ หื้อไปบริหาร เฮาเลือกอย่างใดก็เป๋นอย่างนั้น มันบอกว่า ประชากรเป็นอย่างไร ผู้แทนเป็นอย่างนั้น ประชากรเป็นอย่างใด ผู้แทนเป็นอย่างนั้น เฮาไปโต้ษนักก๋านเมือง บ่ได้โต้ษตั๋วเก่าครับ เพราะว่าเฮาเลือกเปิ้นไป เฮาเลือกแต๊ๆ นะ อยู่กับมือเฮาอะ นะ เปิ้นก็ไปเป๋นอย่างนั้นเหีย เอี้ย เพราะฉะนั้นก็ต้องผ่อใหม่เนาะ อันนี้เป๋นเรื่องก๋านเมืองนะฮะ ทีนี้ท่านผู้ฟัง เมื่อเกิดความตุ๊กข์จากสาเหตุต่างๆ คนส่วนใหญ่เนี่ยจะเฝ้าคิดวนเวียนอยู่กับเรื่องตี้ทำหื้อตุ๊กข์ใจ๋ คิดซ้ำแล้วซ้ำเล่า เหมือนกับครูบาอาจ๋ารย์ตี้เปิ้นบอกว่า เอาความตุ๊กข์มาเคี้ยวเอื้องนะ เคี้ยวเอื้องเนี่ย ใผเคี้ยว สุมาเต๊อะท่านผู้ฟัง ควายเคี้ยว กระบือเคี้ยว มันกิ๋น กิ๋น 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 กิ๋นวันค่ำนะ กระบือหรือควายเนี่ย ตี้วัดนี่มีสองตั๋ว เปิ้นไถ่ชีวิตมา เสร็จแล้วมันก็ไปนอนนะ นอนเสร็จแล้วมันก็เอาะออกมา เอาฟางนะมาเคี้ยวนะ ก็เหมือนกับคนตี้มีความตุ๊กข์นะ มันวนเวียนอยู่กับเรื่องตี้ทำหื้อตุ๊กข์ กึ๊ดซ้ำแล้วซ้ำแหม ซ้ำแล้วซ้ำแหมเนี่ย เหมือนกับเอาฟางมาเคี้ยวเอื้องอะนะ แล้วมันเสียอย่างใด มันดีอย่างใด มันบ่ดีอะ มันมีก้าเสีย มันจะทำหื้อเกิดความฮู้สึกเศร้า ทำหื้อเกิดความเสียใจ๋ ทำหื้อเกิดความเจ็บอกเจ็บใจ๋ โขด เคียดแค้น อึดอัด หดหู่ หมดอาลัยต๋ายอยากในชีวิต และความฮู้สึกเหล่าเนี้ยท่านผู้ฟัง มันจะสั่งสม กำน้อย กำน้อย กำน้อยนะ กำใหญ่พ่องก็มีนะ กำน้อย กำใหญ่ สั่งสม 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 มันจะทวีความรุนแรงขึ้นนะ ถ้าเป๋นตุ๊กข์ตี้แบกรับอยู่ ก็บ่สามารถจะแก้ไขได้ หนีไปบ่ได้ หรือบ่มีใผจ้วยเหลือเนี่ย มันอาจจะนำไปสู่ทางออกตี้มันรุนแรงก็ได้นะ มันจะนำไปสู่ทางออกตี้รุนแรงก็ได้ เช่น ทำร้ายตั๋วเก่ากา ด้วยก๋านกิ๋นเหล้าเมายา เสพหื้อมันมึนเมา หื้อมันลืมไปชั่วครู่ เหมือนกับปูสาดหลบขี้หมาไว้ก่อนเนี่ย แต่ขี้หมาก็อยู่ปื๊นหั้น มันบ่ได้แก้เตื้อ พอรื้อสาดขึ้นมา เปิดสาดขึ้นมา โอ้ ขี้หมายังอยู่ตี้เดิมเนี่ย ก็ไปกิ๋นเหล้า ก๋านกิ๋นเหล้าก็เป๋นอย่างนั้น กลบเกลื่อนทุกข์ เสพยาเสพติดก็เป๋นอย่างนั้น กลบเกลื่อนทุกข์ กิ๋นยานอนหลับก็เป๋นอย่างนั้นนะ กลบเกลื่อนทุกข์ เพื่อหื้อลืมความตุ๊กข์ชั่วคราวนะ ทีเนี้ยเมื่อทำเข้าทำเข้าเนี่ย ท่านผู้ฟัง เนี่ยอย่างอี้มันๆ เนาะ เวลาตุ๊กข์ก็เสพยาเสพติด เวลาตุ๊กข์ก็กิ๋นเหล้า เวลาตุ๊กข์ก็กิ๋นยานอนหลับนะ เพื่อหื้อลืมความตุ๊กข์ชั่วคราว หมั่นเข้า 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 มันจะก๋ายเป๋น อันแรกก็คือ ผูกปมปัญหาใหม่ขึ้นมานะ ซึ่งจะมีผลทำหื้อสุขภาพทรุดโทรม ตึงเหล้าตึงยานะ ทรุดโทรมหมดเลยนะฮะ ผิดหวังในชีวิต แต่เหล้ายาเนี่ยมันก็ใจ๊ได้ทั้งผิดหวังและสมหวัง บางคนสมหวังดีใจ๋ไปซื้อเหล้ามากิ๋น เสพยาก็มี บางคนตุ๊กข์เสียใจ๋นะ ไปซื้อเหล้ามากิ๋น เสพยาก็มี แต่ทั้งหมดทั้งมวลเนี่ย มันจะเป๋นปมปัญหาตี้มันทำหื้อสุขภาพเสื่อมโทรมนะ บางคน โอ้ สมัยแต่ก่อนจั๊ดดี ร่ำรวยมั่งคั่ง แต่พอเปิ้นฮ้องว่าล้มละลายเนาะ สิ้นเนื้อประดาตั๋ว กลับก๋ายเป๋นขี้เหล้าเมายานะ กิ๋นเหล้ากิ๋นยากั๋นไปก็มีนะ จ๋นก๋ายเป๋นผีบ้าผีบอไปเหีย เอี้ย มันมีนะ อย่างเงี้ย บางคนผิดหวังกับเรื่องความฮักนี่เนาะ เลือกเอาเหล้าเอายามาเป๋นเครื่อง เปิ้นฮ้องว่า มาเป๋นเครื่องปลอบใจ๋ ติดไปเลย ทีนี้ก็ก๋ายเป๋นขี้เหล้าขี้ยาไปเหีย แล้วขี้เหล้าขี้ยาเหล่าเนี้ยมันเป๋นผลกระทบตี้ส่งผลเสียต่อสังคม ตึงวันนี้เฮาหันคนตี้ออกข่าวอะ หมู่ตี้จักๆ ตื้นๆ เนี่ยนะ หมู่ตี้เสพยานักกิ๋นเหล้านักเนี่ย ก็ไปทำร้ายคนอื่น ก๋ำมีดก๋ำพร้าบุบหั้นตี๋นี่เอี้ย อันตรายขนาดนะ อย่างภาคใต้เนี่ยตี้ออกข่าวเนาะ ภูเก็ตกะฮะ หรือตี้ไหนตี้เอาแกลลอนมาเคาะอะ เป๋นเพลงอะ เป๋นแม่ญิงเนาะ เอาแกลลอนมาเคาะเป๋นเพลง หื้อความบันเทิงนะ เนี่ย อันนี้มุมนึ่งตี้คนหัน แต่มุมนึ่งถ้าบ่ได้กิ๋นเหล้ากิ๋นยา ก็จะขว้างเอาหิน ขว้างปากระจก บุบทำร้ายคนอื่น อย่างเงี้ยนะ นี่วันก่อนออกข่าวหันว่า ตางราชก๋านเปิ้นก็เอาไปบำบัด เอาไปฮักษา หลายคนก็บอกว่าก็เพราะเสพยาก็เป๋นอย่างเงี้ย เนี่ย อันก็ แหมอันนึ่งคือทำร้ายคนอื่นนะ บางรายทำร้ายตั๋วเก่า เนี่ยคือผลพวงตี้เลือกใจ๊ยาเสพติด เหล้ายามาแก้ปัญหา บ่ใจ้แก้ปัญหา มาเป๋นเครื่องกล่อมมอมเมาตั๋วเก่า แต่พอส่างเหล้าแล้ว หมดฤทธิ์ยาแล้วก็ปัญหาก็ยังอยู่เหมือนเดิม เพราะมันบ่ได้แก้ไขนะฮะ แหมอันนึ่งคือทำลายชีวิตตั๋วเก่าหรือฆ่าตั๋วต๋าย นี่คือผลเสียของก๋านใจ๊สิ่งเหล่านี้ในก๋านผ่อนคลายความตุ๊กข์ บ่ว่าจะเป๋นเหล้าเป๋นยานะฮะ มันบ่ใจ้ตางออกเนาะ เป๋นก๋านปูเสื่อหลบขี้หมา เปิดเสื่อออกมาขี้หมาก็อยู่อย่างเดิม มันบ่ได้เอาขี้หมาออกไป มันจะหื้อดีคือต้องเอาขี้หมาออกไป หรือว่าต้องแก้ปัญหาโดยแนวทางตางพระพุทธศาสนา แนวตางพระพุทธศาสนาสอนหื้อเฮาแก้อย่างใดท่านผู้ฟัง ในตางพระพุทธศาสนาเนี่ยสอนหื้อคนคลายตุ๊กข์ โดยก๋านยึดเอาหลักก๋านแก้ตุ๊กข์ ซึ่งเป๋นตั๋วตรงๆ เนี่ยก็คืออริยสัจสี่ สอนหื้อคนนั้นฮู้จักวิเคราะห์ ท่านผู้ฟัง เวลาเกิดปัญหาเฮาต้องกึ๊ด ต้องหาสาเหตุนะ ต้องกึ๊ดหาสาเหตุในก๋านแก้ไขปัญหา เพราะว่าทุกอย่างนั้นเป๋นเหตุเป๋นผลนะ พุทธเจ้าสอนเลยนะ ว่าตุ๊กข์นะ มีไว้ให้แก้ ไม่ใช่มีไว้ให้กลุ้มหรือกลบเกลื่อน ทุกข์นั้นต้องรู้ว่า อ๋อ อันนี้มันเป๋นตุ๊กข์เน่อ ทุกข์นั้นมีไว้สำหรับเห็น ไม่ใช่มีไว้สำหรับเป๋น ทุกขปริญญายะ ทำหื้อแจ้ง อ๋อ ฮู้ว่ามันเป๋นตุ๊กข์นะ ส่วนตี้จะไปแก้คือสมุทัย คือสาเหตุของปัญหาปู๊น อันนี้คือต้องไปแก้ตี้สมุทัย สมุทัยมันก็เริ่มจากตัณหา คือความอยาก เริ่มจากก๋านยึดถือ ถ้าอู้ต๋ามภาษาธรรมะ เป๋นตางตรงก็คือว่า ถ้าเฮาแก้ตี้ความอยาก ก๋านยึดถือ ไม่ยึดถือ ไม่อยากได้ เฮาก็จะหมดความตุ๊กข์ จะบ่ยึดถือ จะบ่อยากได้ก็ต้องไปปฏิบัติวิปัสสนากรรมฐานนะ หื้อหันเถิงไตรลักษณ์ หันก๋านเกิดขึ้นตั้งอยู่ดับไป หันความเป๋นอนิจจัง หันความเป๋นตุ๊กขัง หันความเป๋นอนัตตาหื้อได้ ถ้าเฮาหันแล้ว หันว่าบนโลกนี้ทั้งดีทั้งบ่ดี ทั้งใหญ่ทั้งน้อย ประณีตละเอียด หยาบกระด้าง ล้วนแล้วแต่เกิดขึ้น อุปาทะ แปลว่าเกิดขึ้น ฐิติ แปลว่าตั้งอยู่ ภังคะ แปลว่าดับไป ล้วนเป๋นอนิจจัง บ่มั่นบ่เตี้ยง ตุ๊กขัง ทนอยู่ในสภาพเดิมได้ยาก อนัตตา บ่ใจ้ตั๋ว บ่ใจ้ตน บ่สามารถตี้จะบังคับบัญชาได้ หันอย่างอี้บ่อยๆ บ่อยๆ บ่อยๆ จ๋นเข้าไปในหัวจิตหัวใจ๋นะ เฮาก็จะบ่ตุ๊กข์หันซ้ำนะ เฮาก็จะมองว่า เออ มันก็เป๋นอย่างอี้อะ ตถตา เป็นเช่นนั้นเอง ผ่านมาแล้วผ่านไปนะ มันผ่านมาแล้วผ่านไป ผ่านมาผ่านไปเนี่ย มันก็เอาเป๋นคาถาในชีวิตได้นะ สุขเกิดขึ้น สุขตั้งอยู่ สุขดับไป ตุ๊กข์เกิดขึ้น ตุ๊กข์ตั้งอยู่ ตุ๊กข์ดับไป ผ่านมาแล้วผ่านไป กู้อย่างนะ ผ่านเข้ามาในชีวิตเฮาแล้วมันก็ผ่านไป แต่ถ้าใผยึดไว้ตุ๊กข์ ทั้งสุขและทุกข์นะ ตี้ผ่านเข้ามา ถ้าใผยึดก็ตุ๊กข์ ปล่อยมันผ่านไปเหียก็สบายใจ๋นะ ตี้อู้นี่บ่ใจ้ว่าทำได้สำเร็จนะ แต่ก็ก่ำลังทำอยู่นะ มอกบ่ฮ้ายบ่ดี มอกบ่ได้เนี่ย นี่นะ บ่เถิงขั้นตี้ว่ามันวิเศษวิโสอะหยังนะ แต่มันก็มีความสุขอะ เออ เป๋นอย่างเงี้ย ผ่านมาแล้วผ่านไป เนี่ย มันก็ทำหื้อเฮานั้นสบายใจ๋ ถ้าคนบ่าเก่าเนี่ย เปิ้นก็บอกว่า จ้างมันเต๊อะ เป๋นคาถาตี้ดีมาก กำกำนี้นะ เป๋นกำตี้มัน เปิ้นฮ้องว่านำไปสู่ก๋านปล่อยวางนะ จ้างมันเต๊อะนะ ทีนี้ท่านผู้ฟัง เฮาจะประยุกต์เอาอริยสัจสี่มาใจ๊ในชีวิตประจ๋ำวันเฮาได้อย่างใด มันมีหลักก๋านสี่ข้อนี้นะฮะ ในก๋านประยุกต์เอาอริยสัจสี่มาใจ๊ในก๋านแก้ไขปัญหา ข้อแรกนะ เปิ้นบอกว่าหื้อเฮากึ๊ดเหียว่า กู้อย่างในโลกนี้นั้นบ่มีอะหยังเที่ยงแท้ ย่อมเกิดขึ้น มีอยู่แล้วก็ดับไป เมื่อมีความสุข ความสุขก็หมดไป ก็จะเกิดความตุ๊กข์ขึ้นมา เมื่อตุ๊กข์นั้นเกิดขึ้นมา มันก็จะดับไปแหม ความสุขก็จะเกิดขึ้น สลับสับเปลี่ยนหมุนเวียนกั๋นไปอย่างอี้ เพราะฉะนั้นเวลาตุ๊กข์ก็อย่าไปหลง เวลาลงก็อย่าไปท้อ นะ ทุกข์อย่าหลง ลงอย่าท้อ มันจะทำหื้อเฮานั้นเสียสุขภาพจิต สุขภาพใจ๋ ปล่อยหื้อมันเป๋นไป เกิดขึ้น ตั้งอยู่แล้วก็ดับไป ผ่านมาแล้วผ่านไป อันนี้คือข้อแรก ข้อตี้สอง ท่านผู้ฟัง เปิ้นบอกว่า อย่ายึดมั่นว่าตั๋วกูของกู อันตี้จริงแล้วเนี่ย ท่านผู้ฟัง บ่มีอะหยังเป๋นของเฮาเนาะ กู้ กู้อย่างมันล้วนแล้วแต่สมมุติขึ้นทั้งสิ้น เปิ้นหื้อเฮาฝึกหัดปล่อยวาง หื้อเฮาใจ๊กำว่าจ้างมันเต๊อะเนี่ยมันๆ แล้วก็พยายามกึ๊ดว่า ถ้าตั๋วเฮาแบกของหนักอยู่ บ่ามันก็หนัก ถ้าเฮาทิ้งไปพ่องมันก็จะเบาบางลง อย่างตี้อาตมาภาพได้บอกท่านผู้ฟังทุกครั้งทุกครั้งว่า เออ ยึดไว้ก็หนักเน่อ กักไว้ก็ตุ๊กข์ ปล่อยวางว่างเว้นจึงเป็นสุข นะ ยึดไว้ก็หนัก กักไว้ก็ตุ๊กข์ ปล่อยวางว่างเว้นจึงเป็นสุข นะ มันก็จะเบา มันก็จะบางลง นะ อันปล่อยมันก็จะเบา วางมันก็จะบาง นะ จะไปยึดมั่นถือมั่นอะหยังนักหนา นะ จะไปคาดคะเนว่าต้องเป๋นอย่างอั้นอย่างอี้ มันก็มีความเสี่ยงว่ามันจะบ่เป๋นอย่างอั้นอย่างอี้ ก็หาตางรับมือแก้ไขไว้แผนนึ่งแผนสอง อย่างงานกฐินตี้ผ่านมาเนี่ยก่ะ ในวันตี้ 23 เนี่ย 23 ตี้ผ่านมาเนี่ย วางละอ่อนไว้นะ เป๋นคนตี้มายกไทยธรรมสังฆทานเก้าคน เอามาถวายหื้อพระ ยกน้ำนะ ท่านถวายก็พระเก้ารูป ยกสังฆทานนะ ปัจจัยอย่างละชุดละชุดเนี่ย มีอยู่สามสี่ชุดอะ ใจ๊เก้าคน เก้าคน แต่เก้าคนเดิมเนี่ยนะ มายกชุดแรก ชุดสอง ชุดสามอีกอะ นะ ระหว่างตี้รอพระเจริญพระพุทธมนต์ใก้จะจบแล้วนะ จะเตรียมของมาตั้งมาวางแล้ว ปรากฏว่าละอ่อนหายไปหมด โอ้ มันหายไปไหนเนี่ยนะ เฮาก็หันผ่อ ปรากฏว่าโยมเปิ้นปาละอ่อนหมู่นี้ไปยกโต๊ะมาตั้งโรงทาน มายกโต๊ะตั้งโรงทาน เพราะว่าโรงทานมานัก โต๊ะบ่ปอ อาตมาก็กึ๊ดว่า เออ เฮารบกวนโยมนักแล้วในวันตี้ 17 ตี้ผ่านมาอี้เนาะ ก็บ่อยากจะรบกวนอะหยังแถม